對。係啊，各位聽眾，我在歡迎我哋都嚟收聽邊啲好嘅節目。這個禮拜咧，finally 我們聽我歡呼人去歡呼人去買邊啲好嘅多安尼，我人係咪啊？乜強㗎？耶！所以當今咧，這禮拜咪講嘅參加嚟講話特別錄音真係 sorry distracted 我會讀啫。我就 automation 咧就講正禮拜兩到底係少聽 AI， 唔是？冇，我知道 AI 聽係啊。anyway， 我咪咁樣講嘅就是喂。新嘅話題，小可咁 distracted。新嘅話題，生隻就是今日只派，I think 這是第二道呢，人嘅邊咧學嘅錄音嘅歷史，英國中，唔是英國中，後點阿龍冇困去，是咩？頂一禮拜是錄困去，頂個字你只差困，你講一頭一多邊度困，是咩？你後尾一當時第二個 topic。伊就走去面前咩？伊就我哋包變到播種嘢啊！是咩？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 夠啦，你夠。我同你講，是咩？你 BGH 嘅係咩？你 BGH 嘅掛嚟邊啲嗬？特別有嗬。我叫我咪使係啲叫 mix 嚇對。那個 PGH 嘅是咩？對。Oh my god！ 嗰個哎呀，普吉馬路喺個咧自擺卜對，哎呀死！你即係估嗰度嗬，即是 pandemic 嘅時，人講個咩？人講抓落嘅時我會記，是唔是抓落？我未記係咩？我啲做到 Q 但係你抓落嘅時我係麥架撈落去。Anyway， 嚟人嚟講下掉，佢點生隻 food delivery。上架上架，我唔識上架。講啦，我點啊？是想啊，個上架係咩意思？係啊，你個上架，你上下拿，你上架是這樣新嘅 phenomenon 嚟嘛？人對人嚟講因為我上就講，伊是叫架隻咩？係咪仲要叫佢上架？我想講上人啊。係咯，我冇想上人 donation。上人係咩？上人食物件，上人the host dinner 咯。對啦，而家上會嘛，上會咯，上會咯，上會啦。你未使講，但我同講係咪？另外隻係咪？係咪隻？同講冇啦，紅脆魚啊 ，MS 嘅，冇紅脆魚了，我講紅脆魚了 ，MS 哦，你 MS 都到，冇啦，是，講，我講上隻嘛，我屌，架隻，I think food delivery 咯 ，food delivery 上隻啦，上會嘛？你講架會咩 ？Anyway，咱咪講，別緊，這是咱自己講出來，別緊，我係使 challenge 喂，上隻。架是神嘛？嚇，都應該唔是咯，神啊掉。上，咱若是講河係 homeless 嘅人食呢，有人做叫咧 gift 啊，河嗰個地隻嚇，地隻嚇地人啊地人，你使用上隻上河，我們上隻唔使啊。你 actually 啊，上隻是唔是新嘅物件啦？熱久了有特別一項物件嘅隻呢，一項款一種嘅隻。你只看是不是這個 M 講較濟是 pizza。哦 pizza，冇只講 olden times delivery， olden times and now still got 啦 M， 灰色白灰色，特別灰色是白灰色是。白灰先是浸配嘅啦，一粒蛙陣有嘅。我唔知道叫蛙陣嘅，我覺得是係你事。
啊，我暫時你嘅嚟底你會蝕是用我暫時，我陣時係你搏，我陣時係你搏啲，different carrier different carrier 嚇，我有 question，講白隻。我有 question，後面哦，分別條落是嚟，這是條落嚟，OK OK。我唔是條咯。啊，你後面是後面分別，你是後面刷無聲，山啊，你是刷山。搞晒嘛來。我陣關係拍你卡出嚟。我是無 discriminate OK，我人即係M 我冇有人生。你才白了啦！你講咩？你講咩？我有 question，後面分別是白灰色กับ白灰色，後面分別。白灰色啊？白กับ白，後面白，後面意思你講個清楚淡薄。白。我 still 未聽到你講白是白。你講個大聲無較明嘅，你 actually 講個大聲較無，你講個細聲還是咪用你 headset？你講白啊，點想？你想講你人學幾白嚇？啊對，OK，白灰色，白灰色，有人講白灰色，有人講白灰色你咩？白灰色啊！你是到底我講隻啦，白隻嚇，白隻有白灰色就是講白灰色意思就是講 subscribe 嚇。Rabbit 有講白灰色，我聽到。我明白啊，因白灰色、白灰色。I think 是上啊，呢啲上面件嚟，上面件，就是講成學類咯，係 advance 講我係成學做過類學都大啲類嘛。哦，所以學到燒嚇，學到燒掉類白灰色，白灰色是無成學類咯。啊，我想到有可能有一兩面嘅無相嘅。啊，我想到嘅唯一，我想到嘅一個，那是講硬硬生隻你是講啊。白灰色咧是上交你廚具嘅，而家是白啲你廚頭整嘛。你明唔明我講咩物件？一特登人嘅換陣嘅啦，掉啲廚具搞到面。因為一煮好都食，特別一無搞你講食物件嘛。嚇，特別你唔知嘅嘛。特別白灰色咧，我想到是咩叫做，就是想講你做工嘅寫字樓頭前有隻一間菜館嘅，係咯，有一間是講你講是有一個個嘅，佢後邊係鋪啊。哦，要 credit 呢邊食，就是呢邊嘅大灰色咯。because 你講是講你考慮嘅啦，你特特去食飽咧，你寫你名呢？啊，對。我想到是安尼款啦，我唔熟啦。我都是講大灰色是去。你嘅灰色是你 contract 嘅依個公司 designated 嘅 restaurant 你食了簽名呢，有一個個有時候食嘅係我等嘅是有嘅囡仔是啊，即係咯，大間店，對，大間店啊，上嚟你有嘢是大間店，你去菜館食嘅嚇，唔是上到你出嚟，上到你出嚟是講灰色咯。啊 ，OK，我你白啲你廚頭整嘅嘛？特別 actually 你白唔係，我想到白灰色白是成個路 book 嚇，你講講定平平嘅白係咧，意思嘛？OK，特別啷講你白間店上面，即係講大間店，即係上面。間店古早咱間店真濟賣真濟物件嘛，有學嘅米咖喱米啊物件啦，所以可能我 parents 講 OK，未使食白米咖，可能就是咧，你冇帶迄個 uncle 呢咯，賣啊，可能賣那是你媽呢咯，白咧伊冇帶咯，啊咯，哦，特別但是你成個女性，還是你卡辦櫃杯嘅嚟試下，3頭個啩，3頭個。哦，3頭個，但係白色冇3頭個啦。真冇3頭個啊，呀，古早冇古早唔是安尼可能古早比較成日是，你識 M 講嘅物件就是我講嘅物件咯，就是一朋友我就就是物件，但係嗰種 M 啊，係你唔是 TSIT，你是 SIT 呢？係你是係 sit 哦，sit 對，一時 sit，但係有人講快個白灰色啊，但係一時灰色，特別即 MC 即曉樂。但係我講嘅，有咯啊！特別無嚇，maybe 是養，佢養兩個少年嘅時候，白隻就是白，就是成個講你計訂 contract，你計白，你像啊訂不轉啊，唔知，見啲白灰色嚟，你佢嘅嚟講，你真係我覺得當劍嗬，我當劍我特別
拍電話罵時候，我聽到細漢嘅時啊，你話罵只厝邊去教伊朋友嘅嚟講，你就話罵當然都老人經嘛。然後伊度特特啲食飯時，我是阿妹啦，我邊出去嘅時候，我都拍電話去，我正10點幾，伊喺邊度12點幾咯，所以就食飯咯，所以我特特嚟，後面看你菜上面，呢度我看菜，呢度伊朋友嘅時會看嘅時，呢度改變講，我這裡學生啦，特別細漢嘅時，我人白灰時嘅時啊，伊特特都要看嚟看下面菜啊，我心配會開特陣，一成。三倍就嚟，我就開特陣嚟看下面菜先。我們講啊，有時我特陣，我咪講，我係學生，特別特陣冇好了，所以白回事。OK， 嚟講生隻，是因為人嘅 pandemic 起嘅時間生隻係唔是？我感覺。冇啊，家家都有啊，冇接落嚟有嘅啦先。後嚟嘅 Covid 就係咱個國家嘅時間做係生隻成咗。Pizza Hut 咯。哦，沙特嘛。 7-8 啊7-5-2-5好咩？誒，你係記佢馬來文你多錢7-5-2-5哈，對，我舊位硬講，我講哇，結果人嘅字字叫7-5-2-5也是一字啊。哦7-5-2-5注意拍㗎嚇7個 755 7-5-2-5Iya, 755. 25 eh, lagi. Ha, 755 755 oh 755 mesti 7575 對 755 7552525 對一個係字7552525對 OK 頂到嘅就是呢我係叫一幫嘅時 McDonald's 會有上來哦哇一，pati 杯 ni 空 dia 空 siang, oh my god， 你是產品哇上個咪咪 Olympic 還是 ASEAN Game 啊？什麼嘅 game 嘅時都係叫，一 start 嘅時是 for 你 game 嘅時都係，所以我冇 order 過，哇，咁 special 呢都 feel 到。你講係你是係咪 solo game 啊？89年啊，88年啊 ？Maybe 嚇，maybe。你估誒，知唔知有咩 delivery？我想死係你。88年冇啦，88年都有 delivery。88年，我電話88年真係固定嘅數啦，咯。88年88年 maybe 是你 nearby 嗰邊有 delivery。冇，是啫，88年啦，我 McDonald's 未。有啦。有咧，麥當勞我知講 already 有 delivery，就是 Pizza Hut already 有了，然後 immediately 唔是 immediately next one 啦，我唔知就 get 咗幾點先，接落嚟這裡就是 McDonald's delivery 啊，特別 McDonald's delivery 一直 start 做是 only for 你 game 呢，你知哦 ，maybe 用咩 test market 係咩啊 ？only for 你 game 嘅時，你看 game 嘅時，你就 order 你 food 咧上來你廚，你貴一就唔到冇啊。你幾歲係你點先？哪度嚟使啊？我應該是差唔多十幾歲嚇 ，young teens，so 到 either 係 90s late 90s 咯 ，80s late 80s，maybe 是89咯。唔係成日你咯 ，Korean 嘅。我未記是 any game 啦，我記就是一個 game 就對啦，一個成個 sports 誒 event。佢暫時係爽嘅嘛？都啊，冇就是九十字咯，九十字是你。搞到就是咱真出名馬來西亞 host 就到 KL host 係你亞視嘅 game。亞視。可能是你本來可能是你。有可能啦，未必啦。Anyway，當今啷處處人有想定生隻誒。哇啦！哇！咁濟人本嗬。個表是貴嘅羅本是 delivery 嘅。哦，我冇有啊。我當馬來西亞我冇叫 Grab 嘢嚟嘅話 ，Grab food 啦，唔係叫，因為唔係叫。我是用 Food Panda。哦 ，Food Panda，然後有各位只 discount 嘛。Food Panda 唔是倒嘢啊，未倒啊？未個。你人哋學 discount 咁嘛，點點嘅一 discount 佢俾咯。美國買得多，未到啊！我講，有 discount dependency 啊，就係我呢隻加你 subscription 咧。OK，佢只考慮，佢只 order。下面nanti I join writing exam now gonna finish. Oh, okay. So,
你人叫是，我感覺到啦。你講Canada 你叫，不記得。所以你叫是叫係咪 usually？我係咪意思叫係咪？你叫 what type of food？ 啊，food 啊。係咪即係安怎係食？ Sashimi，我係常常愛食嘅 sashimi。然後你咪帶規間厝人出去 restaurant 食，所以你寄上來。我冇愛去坐到內邊。伊個物件好食，特別我唔愛去坐內邊，因為你知有個 shop 啊、小食店啊，你煎物件時，油煙嚇，油煙，你貴身軀嘅咧，油嘅味，所以我諗暑假食 sashimi from 食驚是驚嘅嚟長棍，特別你坐下邊你貴身軀油嘅咧，所以我咪叫。明白。你用係咪 service 啊？到最 Canada 啊，Canada 我有 skip the dishes，DoorDash、Uber Eats。OK。哦，飯團。飯團啊，哦，飯團嚇，係你話老冇用。背碗飯團就背碗。你佢仔嚇，你講飯團啊？伊老嗰隻叫誒，就是係一粒onigiri 嘅。啊 OK，so OK，這是 Canada， 我真正少，我較只叫 delivery 是pandemic 是。阮只少，我今晚去 curbside 去 pick up， 唔知咩事我咁攝喎 ，because 我 feel 到，因為這邊時呢，依家錢是較貴嘅。有嘅 restaurant 們誒做伊人嘅 pricing 較貴。伊他哈，馬來西亞不是這樣啦。你去伊 restaurant 食時，伊只一碗是10塊，你 food delivery 是12塊。然後特別因為我感覺到我無。現在就係我講出去外口，我車去 pick up 是無對我嚟唔是真大問題。但是你有驚啊，還是你無閒啊，還是咩意思？係你是成個我係知嘅查灣呢，我係你說，伊就是常常 DoorDash 物件來，我是要哎呀累了嚇 DoorDash 來嚇送累來，你看對伊嚟講呢，是真正大幫助。伊加2塊加3塊是比較緊咋，我加3塊我是唔敢，因為我會幫嘛，伊袂幫嘛。所以我真少想食，我到啲馬來西亞我咪買食一道 ，usually 是別人叫我問我愛係咩，然後我 order 樣，然後嗱，usually 就是我出來人點啦，然後上來我食有，特別我家己點即係我知道大家就細嘅時候，我人冇好事，然後我個冇咩愛出去一個落雨。然後我成日講，哎呀，我買出去個好食咯，半袋出去好食咯。然後我都有訂，我去食看，你食咩啊 ？Grab food，伊有杜杯土豆湯喎，我看我見食喎，嚇，所以我 order。然後我頭腦咧，我是 imagine 伊是寫either 是 dry， 你就人食湯水咧 dry 啊，你就了有 plastic 嘅小冚掉，或是 foam 啦，you know styrofoam 嘅碗，然後冚掉咯，所以我就行落去 delivery 樓下啦，我行落去樓下，我就真係無，你看安怎是地下邊暖嘅物件到邊，哦，原來是我係湯，伊個湯夾咧 plastic bag， 然後夾咧。你關注所啊，白掉，一下掉咪是咪女咪成個你人 breast implant 你攞住邊？哇 ，breast implant silicone。我哋頭腦我 imagine 是一個啊，我哋除冇 ，because 要別人行 delivery 冇就到頂到邊噶嘛，一發現呢樣看到，哦，原來是我係好食是好食，特別。我成日 feel 到成日冇咩想啦，咯。我哋 Julie Easter， 點解 Julie Easter 較早時有講 Julie Easter in Chicago use 飯團 a lot too。哦，我冇飯團喎。哦 ，maybe 是飯團是專門係當人食嘅，講在那打嘅嘢，是唔是？有嗰隻當人，伊人冇 Uber 啊，上面有飯團嘅。哦，I see。and 到佢即邊頭頭邊嘅咋？你講伊較貴啊，即邊較冇便宜啊，伊人有時講好多 10% off 啊 ，because take out because。伊請人 waiter waitress 較貴過伊人，較貴過伊人做 delivery， 所以伊人咁樣。你 delivery 嗰度學碟 ，sorry 我撳實。有如何 driver 碟啊？好啦 ，driver 碟啊，唔係少較便宜過都 eat in 嚟碟。冇啊，佢比較冇碟。咁你真係奇怪，諗住學碟你真係奇怪。啊，嗱是講冇學碟，我靠 I'm more prone to
係咧，往時啊碟 ，because 我做咩事？我那是 keep it up 嚟講，我咪學碟，我 feel 到冇人 guilty。那是 delivery 我咪學碟，我 feel 到 guilty，因為這邊人就學碟啦。這邊嗬，那是我 order 我就要學。That's why 我愛 order，因為到啲美國嗬，你無學碟嚟講，唔是講你鹹濕呢，因你係人因這濟人嗬是做係咧 food delivery 人，因賺只少啲呢就係 minimum wage 就 minimum wage means 意思無夠，你是干那扣咧。minimum wage 意思無夠只。Depend on tips, depend on tips. That's why also look at service 就好啲美國，你 keep 嚟國家，你無談你關係 service。我有啲美國嘅時，我 tip 嘅時 no less than 20% 嘅，無較少嘅200%嘅。講 less than 20%。但有啊，我有道理人就是真係好，我本好20%。Actually，我 depends on state 嘅啦 ，depends on tips percent is depends on state 嘅。有嘅 state around 50% 哦是 minimum 了嘅。15。15and then 有嘅10%，有嘅20。當今啊 ，slowly 20變咗 standard 了，我 feel 到，頂到是好嘅是20。我當今 usually 正有 service 嘅。老實講，有類是 service restaurant， OK， 你咪講嘅 service 係安怎樣啊？有類 service 你自起來，假如睇 order， 叫你採出來，都冇看到一邊呢。安啲第日當下你，係你唔是 service 啦，係你特別就是有類是你借聲借落來 service， 你係咪講成個冇上嘅 restaurant 啊？你食係咪講 food 啊？冇上嘅 service， 係你我都跌20%。但是講一時，喂 drive through，drive through 冇跌。restaurant 碟啦，有嘅人學碟嘅，Starbucks 有嘅人碟嘅 drive through。Starbucks 碟我其實呢兩度冇吃。特別有咧啊，有咧我哋咪得閒就是 pick up 啊 ，pick up 滿是學碟。Because 呢兩條 back 後luôn嘛，我講這邊邊啦是意思被 assign 喺 number 啲 app 上面，因為個10塊、20塊，然後加 extra 啦，你可能做都自己滴滴滴嘛可以嘛可以。So for my case， 我大把叫 normally 是講落河嘅事啊，加是 midnight ride 嘅事啊，嚇我有河啦，又加是 raya 啊，I mean 你成日講伊就被即刻濟工嘅呢度。係咯，冇可能咯，你看咯。特別我哋馬來西亞人start 嚟曉碟啊，你 Uber 唔是 Uber 係叫咩啊 ？Grab 呀，Grab 有碟嘅咩？有嘅人話就大海人嗰條小做工啦，有啲人做爽爽啊，都講我都掉。伊人冇學掉，好本來人冇變我面臭嚟啦，伊咁就講哦 ，hello 啊，叫都有 good 感性嚇，好似好奇啊，諗冇歡喜。特別你是碟是 after 嘅碟啦，你唔是？冇，伊 send 過來 before 你 ，I mean 伊 food before 搞你全部會使碟啦喂。哦。因為我知道到底就使出隻車去 massage， 一直為 massage 位啊。然後去嗰邊，我咪是 usually 我就騎車嗬，我成日很忙殺啦。我看，我 usually 騎車我就碟，我咪我係笨了，啊咪咪搞到到啲我 app 位啊。特別即係人咧做我 reconsider 就是我騎嘅是我可以碟嗰陣，我可以較濟你做咩事？啲身成低呢？啲身成低，所以我可以較濟碟。然後伊一頭粗安尼，寫一車踏車咩啊？你粗一頭粗我到底我解阿面到底我頭前無派阿面嘛派款嘛？你個正點聲啊！哎呀，我接嚟接邊，係咪我按可能你做了 feel 到無爽啦？你特別我係啲碟起啊，所以我比較換。你話嘛？你 rate in 嘛？你 rate in 嘛？我 rate in 啊，我 rate in。啊，你 rate in 咯，你 rate in 咯。我 rate in 我冇插啦，特別我累了險啊。Anyway， OK， 講到啲生食，阿龍呢啲 prepare 咗食係阿龍呢啲做咩啊？喂，四房話，我啲生食未？誒，阿 John， 你講生食，我啲嚟。DoorDash 加 Uber Eats 啊，嚇啦，嗬。grocery 嘛，冇 grocery 有咩 ？DoorDash 有 grocery 啦，有你是講話嚇。
真正濟物件有 grocery 你講嘅三隻是 only for food，嘅，嗰是 grocery 會使 grocery 會使 delivery，上個 Walmart Plus 有 grocery delivery 到來你嘅我講嘅卡就是想會接物件啦，唔是講grocery 啦。grocery 啊，OK，明白。了 OK，so Malaysia 嘅食對我嚟講啦，我感覺到我到底馬來西亞，我用較濟商食貴到底比較，因為 at least 我嘅是啲啦嚇。到底馬來西亞，你叫到真正無想看啲物件，所以你愛食啊，係咪物件？你使食叫啥定啲話，講小姐你拄多，唔是拄杯頭湯，安尼 specific 物件你會找到喎。OK，你唔古早我頭出嘅視頻裏邊是樣冇咩愛仔。OK， 你知啦，人講係咪人啦 ？OK， 樣冇咩仔，樣講，哎呦，安尼看，所以交杯啊，樣感覺就講，有陣時即係你愛談，所以樣冇辦法，樣都愛仔，所以樣冇時就愛仔，都會被，你是講講有啦啦嘅 OK， 所以樣尋埋 food court， 等人嘅 food court， 樣冇買去仔，即是 up to 樣啦，嗬。up to 啦，就係接。特別 maybe app 有時講，即係 restaurant 是有係啦，會知啦，即定人字對唔對？你話同佢冇咯，同佢夾到槍咯，青菜咯，食，基本唔見嘅啦，佢就冇講去食，you know，maybe 有人當掉。但係冇去食。package maybe package 掉啊，什麼？但有你唔是講嗰啲人冇安尼 sensitive 啦。但 then OK，so 啷三隻我俾聽下韓國三隻成怎樣咯？我冇俾就是講，我諗美國是冇，唔是嗰啲物件有嘅，我韓國是啊。OK， 但未能講白就講白到時，我諗上只是 through service 咯，so 你就被 either go through DoorDash 還是有幾多嚟票，唔係未記咩啊？有幾多嚟報上，所以一樣被上只係你較濟是公司是 go through 一樣嘅公司，了一樣上下路咯。安尼你是韓國是唔是安尼？還是韓國特間店面有一樣家己嘅上只？冇，嗰啲是像不是酷邦。啊，冇就是迄個其他嘅民族。OK， 所以公司咧成個話人像一間 restaurant 有可能100家幾廿間嘢咯，100家幾廿個 platform 嘅咯。我諗冇大間 restaurant 有上，特別東京較濟有啦。我覺得計了嘅啫，啲個咧冇一間，我唔捌聽過多一間 restaurant 是冇上只。Because 你在咪說有嘅 OK， 伊是看 location 嘅比較，因為太遠吼，伊冇上好路嘅。邊頂冇上。檳城不是啊，檳城不是啊，咁檳城 island 上未過嚟啊，上未過嚟多少卡未上過去。檳城比較上紅嘅。這個是上嘅，我意思是講，若是講伊未上會 ，OK make sense 啊，特別伊是若是講嚟即講我大啲這邊講，所以若是我辦公嘅時我就唔記得我 order 了，伊直都是 based on 我一直嚟call。而我大嘅厝嘅附近，我講我隻小吧，因為 zone 裏邊一除掉。12間小吧，係啦，你計幾間？要幾貴啊，龍？有幾貴嘅，你幾幾廿塊咯？特別你航班都感覺得啦。Korea 就 advance 啦。Korea 真係 advance。就 deep 喎 Korea。就 advance 樣 Korea 就 deep 喎。免冇，我冇你翻嚟教咗嘅。OK。同嚟冇翻嚟教咗。樣就 advance，我朋友 Korea 伊講話伊去喺你 Han River 學行到邊個。佢 order DoorDash 啊，你樣 delivery， 啊，你 delivery 頭家企業邊樣閪脆啊？有啊，一直白摩托啦，行過去行好路嘅。係啊。哦，即係伊係上個大路去啦，是講去上個大路。跳落嚟啊，跳落，歡迎跳落。特別問題是，你唔是伊唔是安尼 ambiguous 本嘅，你會知你對到位嘅，譬如講。伊有時你唔是入邊，你有你即講要 delivery spot 啊，幾號嘅 spot，即講要 markable，你 identifiable 嘅 spot 啦，對。所以我覺得都白啲你拍如果只是人嘅場嘅嘛。McDonald 頭整係只長嘅，你冇嚟看到伊冇看到路嘅咩？哇，有 tracking 嘅，佢 tracking 嘅 ，tracking 嘅咩？你係 tracking 咁集換證、交換證、備換證、超換證都得晒。特別好嗰隻行咧，我是如果感覺到有嚟 food， 我不是個隻
本嚟黐咯上來啊，你話哇，一個翕相已經 complain 一頭refund refund，這我哋咁做嘅。你在你阿 John，你在你數東京冇安尼黐哦。啊，因為我按古早有一陣時去走去做 DoorDash。That time 是啦。Like I think 2 years ago 啦，佢part time 嘛 ，after 放工我會做啦，賺一暝60塊、70塊，不100塊 OK 嘛。Then 咪去做咯。That time 是嗬 DoorDash 嗬，真正一個 DoorDash delivery man 嗬，if you 冇 pay tips in advance 嗬，人 by pick up。They don't want to pick because 一隻隻頭卡上咧冇。below the 50 minimum 嚇，所以你冇 tip in advance 嘛，伊個 tag 下邊伊 receipt 下邊有寫係嘛，已經 tip 咗佢未 tip 嘛，所以伊咪嘢咯，所以你 food 咪叫做 non 咯，冇 fresh 咯。That is the why because 有隻隻抽卡啦。點樣人做派拍？你日日抽查，你唔是抽卡 customer 咯。其實我冇人俾啲邊嘢搞咗佢咯。但係你食啲邊教咗係 because minimum wage 數啦，對啦，樣我能就是 corporate 啲 abuse 做緊嘅啦。 Exactly， 你若是講你公司對你嘅 delivery 嘅人好嚟講係，我咪是免扣我人學啲噃。你咁樣 charge 貴，較貴啊！你即係你學，你有時講你就學你工人較濟錢，所以我人未做這生意咯，人哋往蝕本嘛。而且成日款樣錢很少啦，特別一隻國都冇呢款嘅係你。特別伊往嗰啲有一個 reverse 嘅 pattern， 就是講我特登 order 咧，以後我攞嚟計字，即係計字就是冇free delivery 嘅 ，because free delivery 意思就是講係你 corporate already settle 喺裏面搞到咧。另外一個是寄貨折扣，所以你寄貨折扣嘅話咧，冇你學 free delivery 嘅話咧，你經 free delivery 有可能是50分到幾後計夠。但是你寄貨折扣嘅話咧，哇有可能28分後就夠咧。所以你隻 option 啊 ，prioritize 你學你 prioritize 就是講係你 additional 你呢學是接係你。你 dash 嘅 pocket 安尼我個答咯，安尼我咁問，但是講一直。所以阿老你用我係你 express 嘅 option 還是？看你要冇要？呀，講嘢。urgent 冇 urgent 我看你正機喺家庭哦。Bella pun有 super safe express 加下面 express 所有啲是3點2九8點整九7點整九。特別我感覺就當變成啊，我把你是經驗是冇啦，到底變成只嚟講係。我感覺到我咁慢學 delivery 嘅 extra，因為你喺白車咪就咁麻煩，你就尤其是你冇需要去下邊只係起換啦，你想俾只不到8年嗬，แล้วก็ไอ้แต่這個 job 嗬，係我就上來這個 job， 個攤就這個 job， 個攤上來，個邊就去白車個推車撻車咪。拍廣告就拍廣告就係點？when make he subscribe unlimited pass。到22號 for 1 year subscription 15塊呢，冇呢一個月係4塊半4塊9，係咪嘅嚟？for grab， so 對那時呢，當隻 grab 呢有攤 discount，係咪去 subscribe？我會使啊 ，unlimited pass 15塊呢 ，unlimited pass 係咩數？你借車，即是個借車攤 discount， 5塊啦7塊啦，以後你 cash voucher， แล้ว unlimited pass 係尋 food 本啊？尋 food 本 food 有 free delivery 加7 ringgit discount up to 20 ringgit 你 spend 啦 so 你嘅 subscription 15塊是 for 1 year 啊唔是一個月啊 1 year 15塊平常時是幾類嘅 subscription 4塊9一個月4塊9誒萬幾啦 yes go OK 當然我可以 subscribe 你真係最屬於人做安尼啊唔係你加 sales because 你知啊，最屬於人學 discount 啦 free delivery 啊呢物件because 你 addicted 就係你方便once 你 addicted 你打到就是愛你冇去 cancel 下啦
你無去講啊，我出去家己入買啦，你特掉是無愛笑安尼講過。because 伊扣嘅來本是辦機啦，講真啊，伊 after cash voucher discount 啊，然後伊是講我冇乜用啦，我咩 subscribe，特別我自己車喎，我自己 grab。我 subscribe 貴，哎呀，你點乜一貴節賺咗啦？啊，你賺10個塊就好啦嘛，一年10個塊 divide by 4，阿 John。好啦。你冇教啊？學見啊，夠了等陣，啊，嚟講到啲成隻，特別我俾佢講，特別我係 Grab 成個是白啊，我特正要 geofence 啊，做多數白，要 geofence 就係講我唔到啲 Malaysia，我用 VPN 啊，我冇用 VPN，阿 John 當見冇了，當冇啊，哦 OK， 當見你使開嚟看，我看下咗有，我看下當。I think last year 我都 set up before 啊。Key account, key Nothing reward. beats a Jetty holiday. And right now, 最主要，這是最主要，這是我啊。最主要指數。房路啊，房路嘅個 house 佢都路啊。是唔是我係 Grab 嘅 app 出咧？唔知啊，我個 house 看到路下邊出聲啊。哦，特別有可能是我係 Zoom 嘅人啦，有可能是 Zoom 嘅人。冇啦，最主要，我冇開咪。最少 holiday 最主要。唔知，係只 TikTok 嘅物件，佢就聽到啦你。Nothing beats jet 哦，nothing beats 啊！咪跑jet to holiday。你我估知聽到誒，係你變咗係你記啊，變咗即係 meme 記啊 ，viral 嘅 sound 啊，到即是人即係廣告啦，就。乜晒？特別隻股咧嘛，隻廣告。等我講，再除下。Key account。然後你看到 subscriptions 哦，subscription 有 unlimited pass browse my subscription 不 Grab unlimited 啊 ，yeah 300塊一個月喎，就300塊，哦 save more than 300塊一個月，你看佢哋，等陣啊，一部上嘅，你是 under Merdeka sales 啊 ？What's in this plan? Save up to 300塊。food benefit 133點嘅 voucher，mart benefits car benefits 100 voucher up to 5x Grab rewards，得哦。Get plan for what 0 ringgit 誒？0 ringgit 應該是好多2 months free 性，好多 testing 陽性。你我買係你話俾辦，哦，你講是 Grab travel pass 唔是？唔是。Get travel pass 是你出國用嘅。Super Sender 唔是？唔是，這是 send 物件 ，send item。我 send 物件我冇係你 promo 啦。cancel anytime。冇啊，是4塊9 ringgit，別人啊，這是 standard 咯。就使去看，唔是就使幫佢點去看，你有你10個塊 promo。哦，等陣啊，點去？揭落話咧，我都唔知。你揭你 Grab 嘅 app 咧嗬，你揭你 account，你當你 account 咧是去 subscription， 是 subscriptions。12號 September，可能有阿龍，可能有。外國人，你去開你 Grab 嘅 app，Grab 嘅 app。特別 Grab 嘅 app，我感覺有taxi呢，喎是上一個物件嚟啫。上一個物件誒。我感覺啲馬來西亞夠有貴啦用嘅。OK， 馬來西亞。Where would you like to go? Malaysia. Please select a city. 即係呢個就 select 我冇嘅喎。我有嘅。馬來西亞人冇講話，冇像英國人講話。You be gimana? Where you want to go? You be mana? 跟住我 account 咯，account 了 verify with selfie account 咧 subscriptions 哦 new 我喺邊度？冇喎，我冇喎。你去邊度？你邊度冇佢哋 promo 啊？maybe 是 local 呢嚇，但你 Malaysian confirm 話。我自己了，所以我啲 fruit 我未經係咪嘅？唔是 food， 你 just need Grab account 邊啦 ？Grab account 得嘞 ，subscription，OK new，OK 係啦。係咪 new？ subscription，browse new，但係就冇幫行。 Go live on your wallet 係咪冇啊 ？Go live on your wallet 啊？哦，我冇幫行，我有喎，特別冇上我係 plan，我係 Grab unlimited。
對啊，一個我有啊， Grab Unlimited 款，嚇 Grab 係咯 Unlimited 是幾多？ Super 啊真係 Standard 冇喎 subscription，我呢個 Grab 我都見你 Grab Travel Unlimited Pass 看 promo 上面，意思是 every 4.99 a month 了，當金是$0 哦 save up to 300 ringgit，嚇。上嘅咯，我有係特別你有迄個15塊一年哦，還是你是空塊 for 哪個月？以後不要看，看誒，幫我補嗰啲。 15 call for 啊有啊有啊，要15塊。啊咩12 hot deals and then 13個 off delivery 嘅。แล้วเอเต้ get plan for 15 ringgit อ่ะหรือไอเทอี offer อันจ้ะ我 get plan 嘅話 get plan 有幾個類特別我是狂喎嚇我是狂但 means 類唔是咯但 means 類是4.9嘅啦一個月你去對面 Grab Unlimited 啊對4.9一個月咧掛起然後變咗空殼嘛但 means 舊我係上我應該當類呢當時要除10個 call 嘅時候嚇會除10個 call 係丟一年哇，係咪？你 Grab 嘅 subscriptions 我唔知你 subscription 啦 normally 係咪 subscription 都冇 subscription 咧 Grab account 喂你知佢啲 Grab account 當到個幾效應然後佢講 hello 一知我冇啲誒大陸 where's the camera where's the fucking camera 嚇正哦咦嗱你 app 只股嚇你 app 入面點解你講我成日咯你第一次見馬來西亞就掉咯哦你接馬來西亞 OK 接馬來西亞啊係咯接馬來西亞你特別 login 嘅 Select City 哦อันจะว่าแม่เนี่ย maybe ว่า做過啊定係話對你係我做過 maybe OK 冇係咪貴哦 you are viewing services available in Penang Malaysia 喎係啊嗱我有大行嘅嘛哦 where's the camera again 掉啦係你企啲 account 你訂呢頭你 profile 係 top right 你訂呢頭咧你叫除 subscriptions 白人 Malaysia confirm 可能佢就10個 call 到 Malaysia 人阿得話是話有時變緊馬來西亞 Super Sender subscription Grab Unlimited Grab Unlimited 咧佢你 already 有 Grab Unlimited 了哦 Grab Travel Pass 最呢時用做咩誒我看你有啲 deal 咯10個 call 1 year 嘅 subscription 一啲 second one 以 promote 下面我未睇到 food benefits smart benefits car benefits 意思寫去4.9本啊一定是4.9係啊意思是4.9 Unlimited save more than 300 ringgit a month cancel anytime 4.9 strike through 哦 yeah 4.9 strike through 嚇 that means concourse 是話成個可能嘅咯唔知是國國嘅成呢 strike through 了嚇啊 that means 唔是咯你冇啲10個 call 一年咯成個即我冇估講嘅 anyway 我冇估sorry 講到啲 Grab food then 到佢咧喂使看呵看我 Grab food 入面係咪 food 當 game food 安尼啱啊 John 啊嚇 John 啊我俾 cookie 我俾群星啊 OK 搞笑就啱啊就啱搞笑拜拜都估下當見我看嗰個 die out 40% 哦冇是 die out 好足到啊我看到好足到 Penang International Airport 我是一下 dine means 不是 delivery 嗎是唔是 dine 唔是 delivery 咯特別我冇行經 delivery 喎我是 dine at home 咪使 dine 哦係使算 dine 哦 dine at home 我嗰時話 location near Penang 喎near Penang 即係阿龍對去啊 OK 一卡咪開啦冇啦因為 account 對去啊你看都冇到啲 zoom 冇去啊冇啊我唔知做咩喺呢對喎哈我聽到呢個聲哈真係我唔是聽到我嘅聲是我對嚟我佢可能對去anyway so 阿龍你 normally order 係咩物件我後面有冇 order 嘅喎你隔離你是冇連你家己一人你講冇咩關係冇人韓國就少人一人出去食物件所以你家己是到處食嘅時候冇我有出去食物件特別有當時笨蛋咧我 order 真係食物件後面物件都嚟 order 你講我講啊一禮拜 example OK spaghetti 就有啦 pizza 即係物件梗係有嘅了
了，伊有當時我講伊一個真好料嘅，就是咩咗？有當時啦，我 order 了嗬，我食了我碗就俾係啲我未考慮到。係咪？伊碗是正碗呀 ？Yes。係咪？呀，嗰啲時候recycle呀，都唔係唔係喎，都唔學嘅。阿 John 都冇去過 Korea， 我冇去過 Korea。That means 嗬，因為是個人Malaysia上頂到我咪是拍電話，唔是拍電話，你搭架車去，嚇，你使行，你架機超過條嘅半堆出食啊。特別 usually 是一種嘅店安尼款嘢，就是 local Korean 嘅 Chinese restaurant，伊唔是俾電人食嘅，伊唔是俾中國食嘅，伊是俾Korean 嘅 Chinese food 成個炸醬麵嘅呢，擔崩炸醬麵，伊一種嘅店，伊唔是俾中國食嘅，伊是俾 Korean 嘅 Chinese food，伊一種嘅店咧，樣是用家己碗嘅。好了，啊，啲是一種嘅 tradition 嚟。哦。Korea 嗰隻出邊是咩啫？伊人那些都愛食出嚟食個筍布、豆腐啊，食咩隻 hot pot 嘅物件。伊個上路下嚟物件，做下嚟物件做。啊！伊係包物件我都做。哦，好料啊！你我感覺哇，要一包物件咧，唔知是我換壁本就伊唔知伊樣 Q 隻咧，伊就做 reaction，我換壁嘢啲 reason 就係呢。chemical reaction 啊，chemical reaction 啊，我換壁伊是 release，真係燒喺度，真係管呢度。你會記得當咱讀 chemical 讀 chemia 嘅時候，伊有是有咧啥物叫咩 magnesium 啊，啥物樣咧？exothermal reaction 個 endothermic exothermic endothermic means 數熱嚇，有 exo 是放熱出來嚇，所以你是條水門嘅使，有咧是係水嘛，你倒水嘅咩 react？anyway 我俾學你講淡薄聲啊，龍卡定我個俾仔你啲屌事，我俾學你就好食，即係咩？pizza 啊？拍陣，我就是講。哦，拍陣是 pancake， 有 pancake， 拍陣就是 Korean pizza 咯。哦，拍陣是green onion pancake。我俾個拍陣嘅意思係咩 ？Green onion pancake。啊，你拍陣唔是 green onion 咩？啊，咗呢就是 green onion pancake。我未聽龍講，你講咩？覺得拍就是迄個拍就是迄個腸啊。spring onion 啊 ，spring onion 係腸啊 ，OK。係啦，咗呢就是煎。因為但所以你叫你係咪 pancake 噶啦？伊特就是有腸噶啦。冇，伊特就是有拍。我只是冇想係 pancake 嘅。你食 seafood pancake。個kimchi 醬、감자醬。哦，特別就是講叫 seafood 派醬，就是 seafood 係 seafood 係 scallion pancake。selling point 唔是你 spring onion 咋，selling point 是你 seafood 咋。哦 ，usually 意思叫做 seafood 派醬呢。我熟噶，蝦毛。我真係熟嘅。OK，我冇食。我就講蝦毛啊，蝦毛。蝦毛係咩？seafood 啊。해물 sorry 해물 파전 나 어제不知我係學Korean啊龍人開隻 episode OK 해물 파전 해물我俾學咩啊龍我想俾學但係咧我特別美國即係 Korean restaurant 樣是用嗰啲阿毛 alphabet 寫嘅字我俾學按照讀伊嗰啲字較像個 Korean 嘅 A B C D 啊三字對學掉咧 because Korean 是 spelling system 嚟嘛。嚇，特別我免學你 Korean 嘅字啦，伊個 alphabet 我免學伊泰人都叫你啦。嚇，我俾成個我係看掉成個你寫咧 because 伊個冇上個 English pronunciation 嘛嚇，所以我俾成個看我係再講按照其實個答案，成個人講有啲是拍，有啲是 P， 有啲是 B 嘅咧，你拍張是 B 嘅 B 冇啥物件咧 ，B 嘅 B 冇。P 嘅黑色唔知 P 咯，有一個黑色 email 咯。啊，แล้ว B 咧是 bar。OK 上啦。一個 English 一個學嘅話講。有個成個係韓照啊，有啲是 G 嚇，依 G 嚇，有啲是 G，特別個成個 K 聲。actually 唔是讀 G 嘅嚇，actually 唔是讀 G 嘅。對。啊，一讀 good true。
伊唔是得 go to 哈，對我俾學你看你咪講，OK，不只個人講啊，人家講學做韓國人嘅時候，人計學做韓國，我俾隻曉樂，你看嚟呢句冇聲，一句冇出過。Hello， 嚟，我未聽你到底加拿大有叫上架，就是 French City 嗰時 zero 還是淡薄 ？zero。哦，做咩事貴？呢是到啲 Francophone 嗰時 Anglophone City。我住 Anglophone 嘅位。啊，我對個己煮，我雖然家即晚無叫過 delivery 嘅。即晚。除了回事啦，除了嘅定嘅回事啦。哦，所以你唔捌啊上架過啊？你聽到是個無興嗎？對，聽到馬來西亞嘛是無興，聽到馬來西亞興嘅時候你有叫過啊？伊做工點聲無叫上架嘅咩？做工 sometimes 做 overtime。家己煮？家己點嚟煮啊？哦。別怪我唔敢講。一隻叫咩檔？我講哪個哪叫？嚇？唔是。你到到？意思到咯。曉樂啊？曉樂到加拿大到咯？我看那個。啊，對，好，了 ，OK， 了你特別，我冇驚學碟。哦，成個話咯，我是原來是講個冇碟咧，學個上嘅我特熱我都 delivery。你啊，頭頭時我食物件就是，攞叫我學碟，我就去你去整為煮，你學我碟煮嘅。我能夠估摸啦。我是學碟是，我唔是講我下我下面你知啦，我是為咗買即啊你做工人趁食，你看我甲學碟，我唔是講為咗哇我就 generate 財碟，我唔是嚟講。有本來有當時有啦，有當時成日都食好啊食咁慢嘅 ，because 嘅 service 食好啊學你下面物件是我咁慢學較濟本，佢哋是我 feel 到得嘅啦。有你 service 無好嘅嚇，咁咪你拖碟先啊。啊，即係你是講 delivery 嗰時外口就啊，邊外口就咪咁好啦。啊，你是講咩？你是咪講咩 delivery？啊 ，food delivery 本有 expect 你學碟先啊。我就係特別問題是 food delivery 你看唔到 e-service 嘛？阿咪咪上來嘛，一寄來學你。一上來 光是冇看到面嘅咋？有一直我冇看到冇描見嘅，我看到 app 會會使係。你到啲嗰啲落啲 app 會學碟嘅嘛？特別我就是冇人逼住你啦，啲就冇做幫一上面嘅。特別 OK， 我明逼啦。伊嘅意思就係你看，你上回你是想講伊公司嘅貴啊嘛？所以公司有請伊學伊類來做伊嘅 delivery 咯。美國嘅是，你看，你嚟說只俾請一個 driver 是10塊就咁正嘅，特別要 minimum wage， 講 minimum wage 是6塊嘅，所以伊學伊6塊嘅，然後 the rest is covered by 人 consumer 嘅 tip。所以我那是落後，我冇叫 delivery。人哋都為咗買係阿學。啊，咪阿學，即係有一個人啦，冇是六號冇叫。哦，樣派死。Because 有隻摩托嘅 Korea，呢個隻車。馬來西亞冇隻摩托。呢個隻車。下面落學咯，咪就學緊隻碟咯。啊，我學緊隻碟咯。然後我個 text message 是俾 berjalan hati-hati di raya，係咪發好嚟？哎呦，安尼 sweet 這個。呀，唔知今日都咁慢咧。試咋，你知哦。掉博好啦，掉 you know 落河啊、罐啊，都掉啊。成個我諗成 winter 時啊 ，winter storm 時。這裡 grab 嘅 driver 那是家己係家己啊，我是無插嘅啊，伊諗是家己係家己嘅。安尼借刀，我哋有啲 KL 啊是檳城嘅時啊，伊諗亂來嘅，紅車開會都無開嘅啊。紅灰現紅灰大人嘅看咗紅灰，伊人做聽啊，無插路嘅，有一刀，有啲不老啲故，我行個 N 嘅班啊，到個出嚟大路，你條賽車，你準備 head 嘅嘛？我 head 嘅，
陪我小我，伊講到我嘅車，我講到我嘅車咧，我出來啊，伊追走。hit and 追 run。走去買舊棍嘅喎。所以mentality 就是人會點寫對接嘅一段咯。因為拼咯，就是所以急因為冇 tips culture 啲咩啦，所以伊人都愛拼，較拿隻豬都賺個隻鐳。我都可以貼嘛咩拼咯掉。照標本嘅啦，照標本嘅。特別人講，唔買炭。人講下面物件，下面because 你呢經驗啦，你用即生椒英國中到馬來西亞是。馬來西亞冇，我較濟是家己煮食嘅。特別這邊呢，我有會到本大煮嘅時候，啊，我厝一個Indian 嘅，所以伊人捌我了，我特擺，我 order 嘅是特擺上嘅咖喱嘅，熱嘅咖喱了，叫伊人嘅 pilau rice，我其實愛食啊。特別once in a while 呢，就我冇特擺叫嘅。冇關係啊，我可能家己煮係啫。我到馬來西亞我當時特熱。我較甘願家己煮。特熱生椒，我到馬來西亞嘅。所以你第一 subscribe。特別我未喎，我冇喎。嗱，試過99，我係使 cancel 我到下邊時用。แล้ววันเนี่ยมาแล้ว我等我咪等我會對時，白晒，我等咪對時我個 subscribe 咯，我對時慢慢學到。係啦，對時都搞嚟 subscribe。龍咱對時啦 subscribe 啦，咱 delivery 去學到嘅啫。會使哦。我喺房間有我房間有 sink。你使過嚟我房間食，特別見過好食個爽誒，特別穩掉。就係款啦，上來你人捌叫 pizza，了係 pizza 來，伊人未去怪 pizza，了你啲 hotel 你無多，定價咩你看無？哎呦，真係慘咯，真係慘。特別佢抓個掛絲未動掉，pizza 未去掛是真大數嘅，我 feel。係咯，你係當地嚟啫嘛？冇啦，你用 credit card 啦，你用 credit card 掛咯。你未嘅超貼咯，特別個抓，特別安怎貼，你貼個了，伊了個了，你拍個了去白人嘅地，特別我知道我21歲生日時，我到啲 KTV 讀冊時，我朋友咪是坐買一粒雞一坐去隻北一邊食極咯，然後嗰人食極嗰時無人嘅多，無人嘅唱馬去，所以後咗唱歌嗰一時嘅超食，我嘅超食。哎呦，你應該入杯嚟看。冇杯，都冇杯，我到啲借到車去咧北，我都冇杯行，我到啲咧北位嗰陣時我車啊物件咯，除非你夾卡機嚟食。我裝嘅機，呢是 Black Forest。哎呦，你食海星個話慘，海星。我覺得係超辣。讓 order food，然後 food 嚟嘈，然後做好咧，攞美國。你計講 chat 啊，你計啊，你 customer service chat。你講伊減掉啦，你 blah blah blah，伊人 refund 你啦，你佢 order 過嘢上面，有下你物件是你嘅啦。係你物件是你嘅啦，OK。伊無對嚟嘅 ，because 伊未 guarantee 講你無開掉啊上面嘅。伊無係真嘅，伊I think 即係是 after COVID 點先有嘢是。伊上唔掉嗬，伊 refund 你啊，伊冇講誒，嘢都對出嚟。冇去 investigation 嗰啲冇了嘅啦。冇，你有知啦。每路一個小英咯，叫你學我看，你配合我 order 係咪一來付係咪可能啊？呢理解。有我諗啲朋友可能好處，我今日對講伊人有啲冇只做工啦，我把 try 過講example 我叫 KFC，然後嚟麥當勞頭路啊，然後冇，然後伊嚟沙地 ，actually 我 order 是 dinner plate，so 伊來是兩地呢，so 是 snack plate，so 咱冇起行啊，就都 judge 我愛看，你都好愛看，然後咱翕小影，然後買翕咯，咱翕頭卡，然後咱小身去做啲 report，伊本叫 refund 好咯，so which week 樣冇看小影本咯，所以樣有 refund 啊，咱每些是較濟是refund 咯，較濟是 fully refund 咯。你哋我釣嘅是釣一個I am 嘟，然後內面有一隻河參。喲，嚇，然後
我知道翕相誒，哇！伊知道係我 fully refund。有鹿叫。冇啦，點解送荷人隻嘅壁啦，狗隻。哦，我想講一啲叫你哋唔食喲。冇啦，冇得衰啦。我們成日講學你哋嗰時。係啊，你講學幾邊隻？你會狗隻。你人有蝦米特別成個生隻還是 order 嘅經驗，還是故事？我捌 order 過糖水茶 bubble tea。bubble tea 就係 bubble tea 攞out 呢就有攤上嚟啊！哦，係爽嘅，係爽。攞out 本就10幾塊咯，係喎。10個咧。哇，bubble tea 貴啊 ，bubble tea 哦。攞我諗 bubble tea 嘛，就咪個裡面6塊入個類。1塊啊，叫。我諗接平時上下都嘅事啦，特別嗰陣時冇上。ringgit 啦，上 number， 上 number。上啊是安尼咧，為落劍嘅咧。แล้ว特別好 ，Star 係咪巴黎沙士 ？Globalisasi。哦，แล้ว想嘅。特別 except for Starbucks 是 converted 嘅。啊，對 ，Starbucks converted 嘅。佢哋嘅咧是。你見你面嘅是 bubble tea。你係咪物件？我哋見你面嘅是 bubble tea。做咩事咧？做咩事嚟講？你見是食我唔是食，你啉就唔是飲。你食啦，你啉啦，你再參與香香。我 order 冇boba。哦，我 suka。OK， 我冇 suka 係你 traditional 嘅 boba。你未聽到就別我是啉是，我 suka 係你，唔知叫咩啊？一隻 jelly 你看，布丁啊，嗰個布丁啊，jelly 嚇，一隻 jelly 隻 QQ 呢？Nata di coco 嚇，Nata di coco 啦嚇，係咪卡卡 coco？ Nata di coco。我未聽，聽我講，只能講，別使講先。Nata di coco。Nata di coco。Nata。兩萬講大聲聽未到。有冇估計講啦 ？Nata di coco。What's it? Heart of the cocoa 啊 ，cocoa heart of the palm。Nata is actually cocoa. Yeah, coconut. Coconut of the cocoa. Nata de coco. Nata de coco 嚇。Spanish 係jelly 嚟㗎，唔知。但係你特別這樣講嘅冇像嘅，等我聽你講什麼？Nata 係我聽你講。No, nata de coco. Nata de coco。嚟馬來西亞，我未聽馬來西亞，我未聽 M 嘅。Nata di coco。Nata。冇 nata 啦，冇kami nata 啦。誒，講咩講啲我聽多聲。呢條是 coconut 嚟嘛 ？Nut of coco。Nata 就是 nut 意思嚇。Nata is Spanish or Italian. Okay. No, nata is not. Spell in Malay. 等咩？別使講。唉，都冷計好。我講錯，我嘅打字。Nata di coco。Nata di coco。Nata 是生物件，生 is nata。Nata 是 Natal。生是 Natal。With the Natal 是 Christmas 啊？係啦 ，exactly。就是啦，Baby Jesus 生咯。哦，Natal，我自然講。Nut of coco。Hello。得咯，Bon Nata 哦。阿啲你冇答了，伊 immediately 伊冇啦。講喺裏邊嘅。特別 Nata 係咩事？你講 Nata 是 nut 啊？係啲係咩 language？是講係咩 language？Spanish 啊？意大利跟 Spanish 真係像嗎？ Portuguese 啊？意大利跟西班牙咪是我咧，嘅嘅咪是像嗎？伊是 Filipino 嘅 dessert 喎。Google 講，唔是 nut 嚟喎。伊是 Google 裏邊講。是 fermented 嘅 coconut water with the bacteria or acetobacter。係啦，fermented 嘅是加 jelly 嘅型咯。得啦嘅 jelly 叫做 nata de coco 嘅嘛。唔是 nut 嚟。
John 對啊，對啊，我俾糖好多價啦，呢邊。誒特別，喂，咁冇成嘅喎。啊，這邊點樣做呢？這個我哋冇聲，你別關頭啊，你別關頭。我是 jelly 嚟，我是叫做 jelly。度就地啊嘛。jelly 係喎。custard 啦。唔係 custard。阿龍，我下一道餅你看。係 aloe vera 都係。啊 ，bon nata。No, you said I didn't put the L and it complete for me. I put it the other way around. You see it? How many language? Latin, Italian. Italian nata si. Tapi nata di koko si Spanish 嚟喎。Okay, but nata it still means the. 西班牙跟意大利是嘅咁上嘅嘛？伊兩是 Latin base 冇 Latin base 啊。L 是Christmas 咯。That is 我唔是。I think L 是 you know the verb， 咱人講 read to read， 咱人有一個 to 嘅嘛。但係yang嘅咧 Latin 嘅 language family yang是減字嘅，like French 又講嗬to watch 嗰個 regarder 有一個 R 啲後尾，但係你講到看點先，the R is missing。So I think 佢哋 nata 是 use in a sentence，because 我比較 Italian， 所以我唔好 sure 啦。Nato 是 adjective of to born 啦。It's not a no. I mean Nato 是日本哪只嘛？Nato 加炒嘅係加炒。誒，我就是嗰隻。The verb in Italian is nascere. To be born, nascere. To be born. Yeah, so 我那時講到都我出事啲嘅 Crystal bubble. Onashito. KL. Crystal bubble. But that nata de coco is something to do with Cocoa Hearts 啦。嚇，這裡是 crystal，我是覺得是 crystal 誒。crystal 咩 ？crystal 嘅 bubble。係講嘢估嘅咯。係咪是 crystal 嘅 bubble？係咪是 crystal bubble？White pearl。啊，即係 what is crystal bubble？下個 maybe is 成個 transparent 嘅咯。transparent 嘅。個 crystal 嘅 bubble 啊。下個先至。可以係冇吧？伊是嚇 clear 誒，伊唔是 regular crystal 誒看出嚟。呢啲唔是牙做嘅，I think 這裡是下個啊。對，大珠款做嘅下個啦。大珠款啊！等我睇下 ，crystal bubble is gelatin like。播這裡是做乜嘢？你別面吹啦，唔是抹鬆啦，個面鏡是做乜鬼？而家聽到隻洪水啊！等陣我咪看這 crystal boba 是係咪做？Name for its translucent appearance, crystal boba is a gelatin-like chewy pearl that is ready to eat right out of the bag and is pre-sweetened in various flavors. Crystal boba is made out of konjac，我未講啊。konjac是 konjac 嚇。konjac是日本話嚟啦。konjac是日本話。konjac是乜嘢？我唔知。konjac是日本嚇，就是講是應該是日本啊。konjac。所以這類是係咪好 ？delicious。伊好酒嘛。delicious。啊，總之啦，歡喜。John 啦，點好啦，John。或者諗到人家當個 anniversary 時，諗俾隻牛嘅 bubble tea 可以食。伊 bubble tea 我甲你講，你咪食嚟講好，我甲你好食咩？你嗦伊水，了時你嗦伊嘅 bubble 就入一下到啲你 straw 啦，半冷射啦，真係幾慣情嘅呢。你嗦是一杯掉塌啲入邊啲 straw。嘅咁咁我當啲 straw 是大啦，大講啊！係啊，我未嗦緊啲大粒啦。誒，你唔是搞嗦呀？咁樣，我未記啦。你啲啊，你啲係大。我冇經驗嘅事啊，我冇經驗嘅事啦。中國有一個查某條頸就食迄個大粒嘅boba，大粒boba條頸。特別冇養嘅咧，養真係啲養就到去做大粒嘅種嘅。人食魚骨，人食魚嘅時條頸魚骨，啊無看你買食魚。特別我講，coconut jelly。coconut jelly 是咩？nata。我suka coconut jelly。
哎呦，是这是 Amazon Canada Amazon 哦，我厝有一个，啊，我厝有一个。那打的mana係 B 嘅茶，特別乾淨，我去一間嘅熟糊誒 ramen 嘅 restaurant 食 gluten free 嘅 ramen 是係 konjac 嘅 noodle 好食哦。哦，因為我冇相信，我冇相信，冇 gluten 嘅物件真係冇好食嘅。誒特別，有啲人 allergy 一直袂食啦嘛。是咧，食下去啦。actually 有影，我無問種數安尼一白人啊吼，這裡也袂食，迄裡也袂食，我無問嘅就。阿咪講，你講，我到底 Asia 我唔捌聽過人 peanut allergy。人地有。冇是 peanut allergy 就就死去誒，你就講我學鬼氣先。我朋友冇講變咗，伊袂食飯嘅咗，伊食飯咧，伊佢就佢胖胖，我咪鬼講，佢到邊個包？我到底佢做咩啊？我唔捌聽過呢數嘅咗。是啦，人聽到無講起呢，人就是哦，這些死去啊，是係食時學換到紅光咧，伊手酒精嘅呢，無像啊，咱條理無像。是像咱人嘅culture 嗬，愈會好去嘅，叫你食較濟。條本咧 ，actually allergic unless 你是食 life threatening 嘅 allergic reaction，otherwise 你會 get used to 嘅嘛。成個我拍 allergy shot 時咪是直拍嘅 allergen 就叫我身軀咪是係嚟咯。我係個細漢時未食女嘅，只隻細漢較少較過去時未食女嘅，食女嘅食糊啊。伊個 key hive 嘅，按照講福建話 hive 啥嘅，特別啊，我係紅毛掉，แล้ว我係阿公講我係媽，單舊嘅依家佢老家過去時，你學一淡薄頭先，淡薄了，你就係較濟，睇下我係個界有老隻女隻糊隻，係咪本冇係咪本地咧？冇數啊，白人冇tolerant。阿咪人你是較濟人是 affectation 嘅啦，是冇呀，唔知福建話 affectation 是咩？做菌呀，嘅啊，一是屙羅啦，屙羅。未必是，唔是 affection 啊，唔是 affection 啊 ，affectation 是啊，嘅事啊，係樣是 hypochondriac。特別我感覺到 ，maybe 驚死就唔驚死。我一聽到哦，我變咗行有我冇有啊，你冇有人是冇識個食，你講啊我歹勢講，我唔係食你，我冇識個食誒，你買係土豆，我冇識個食土豆誒，你就講 sorry，我 allergic to 土豆 ，convenient。點啦？有人講啦，一頭 allergic。冇你就係 allergic to 土豆，講 Are you gonna die？แล้วอีกองno อีสิแล้วก็ then eat แล้วอีกอง yes สิ try and see ก็ die 咯咱上個人冇試過食豆嘅，個 allergy 到豆嘅。我冇講我 allergy 嘅豆嘅，我是講一抽車。抽車，我你教我順拿，我只順拿好，伊叫做啷個叫伊Malcolm 伊嘅 nickname 是叫做 Glen 阿咪得買豆嘅嘛。所以是，你是更加明白到嘅。你睇，伊那是食往食物件，伊有到嘅入面，你明伊無個你講下面門，你至少可能看碗還是一碗，一條，到底一碗邊呀，個來條，係成個拍沙。你本成日看啊？嚇，我本成日你學出來哦，嚇，我學一條出來咯，食棒當嘅。我有你無食食物件，我咪是吞氣嘅，可能我未成講。我冇食鹹嘅，我唔味到伊鹹嘅湯味，我都未食了。人家來，人經出啊，我本是未當到伊嘅炒粿條了。有伊嘅鹹嘅味啦，我未食。你冇食我天天咬我天天咬我。我同你講你未咬嘅啊！你食鹹咩嗬？伊唔知緊哪裡湯味。伊可以數。一個有迄個 petroleum 嘅味，你捌食過喲？哦，哇！迄個不是 unfortunately 你掉迄個 pollution area。嚇！我捌食過，直到我真驚食鹹氣，就是安尼款。因為我覺得鹹嘅是伊成個有 petrol 嘅味啊！哎呦，佢呢個會死！我鹹啊！特別老實講。
我真一年我冇食過食鹹，啷在我食少冇食過食物件嘛，唔知做乜人講生食講個鹹去，特別我食到鹹 recently this trip 我 after 我爸歲我對起我爸 funeral 嘅時候，我叫到一半，我叫買鹹，特別一來有鹹，因為我看伊胖胖嘅咧，硬胖胖咧，我覺得 maybe 我 try 食下 OK 哦，然後我食 OK 喎 ，I try 哦，應該掉撚都只 try on camera。鹹㗎，係咪啊？嗰啲是 filter feed，filter feeders 來 filter feeders，所以係咪花黑啲入面啲水，然後我花黑搞，一條啲一白喎，所以如果是洗，本來成個外賣講，不要緊啦，洗了冇台味了啦。แล้วคือเรื่องมีแค่ที่เราไม่เนี่ยช่วยได้อินาซีละอยู่ละสิมันมีกุยละที่เราไม่เนี่ยปาลุมานะเป็นเซชุดเฮ้ยนี่ลาซ้ำ这是啊这里是嗨嘅皮扛晒嚟你知唔知啊邊個當冇隻啦啦本嚟咯冇啦啦冇隻白奶冇ซีฟู้ด冇隻ซีฟู้ด冇隻ham冇隻白奶成間安尼，我講隻雞卡，呢部隻蚵煎呢啲叫，我冇隻蚵煎卡咧雞卡，你要隻蚵煎我去煎啲白嚟到頂啊！有呀，但係講你拜隻 food 嘅時，你未使嚟再問啊。要這邊啊？可能咩隻蚵啊？我蚵煎咯，我隻蚵煎咯。我係隻蚵煎嚟咯，我較舊隻蚵，我較食隻蚵貴隻鹹。你聽到我食鹹嘅時，我食到你 petrol 嘅味啊，我冇食過隻嘢。我就我嗰個參成個淡嘅呢。等陣，可憐咯，你好似係咪？小樂你講咩 ？Before 你講淡嘅時，你講我講食到 petrol 嘅味時，你講咩？未記啊。OK，anyway， 我頭先係講隻係你生會生節頭晚啦韓國咧講就係嘛個有即係冇生節啊，係即係未使講冇生節啊。哇！你是送 grocery 冇未使講。我 personally 講啦，特別到公司做 overtime 是特別愛上節嘛，你三面節你做 overtime。你上去公司，特別頂到我是做，頂到是話車出去麥當勞 drive through 嗰啲啦。冇嘅，我上節叫你上間有嗰啲 daily 上間 lunch meeting 啊Jason daily 啊 sandwich 啊 McAllister 啊，可能叫上節好路啦。And then like meeting lunch 啊，特別愛 provide food 嘅嘛。人呢，甚至都趕小時，呢做貴個點，特別愛 provide 啲 staff 食唔嘅嘛，面外食。我點得食豐富嘅 Olive Garden noodles，Italian food。Olive Garden 個 noodles 咩 ？Olive Garden spaghetti 啊？佢一個 Italian food 個，佢一個 Italian food 叫 noodles。restaurant noodles。noodles and company 嚇，是唔是 noodles and co 定到 ？something 係比較別嘅，我就係 noodles，意思係定到是叫 noodles and company，I think 當然變做 noodles 嘅，I simplify，意思冇像嘅 noodle 咧，所以 pasta 啦，要成個 pad thai 乜嘢，是唔是？冇 mac and cheese 啦，冇喎，哇，定到 noodle 是冇像嘅 noodle，未必冇像公司定外國同埋講，你睇做乜？外國就係未打肯食你pasta al dente 就，伊講 al dente 是意大利人未曉做米 QQ 嘅嗬，所以人叫人煮冇食。我看，你看我講我講聲像我去意大利時，我特別講俾人聽，แล้ว我愛看到伊人看衰我嘅哦，我講啊。Si prega non faccio la pasta troppo al dente, non mi piace troppo al dente. Più morbido, per favore. I want to tell them, hey, you got it from the Chinese, no, so don't play the fool. Chinese say QQ, not al dente. QQ, you don't know how to QQ, you make it not cook. 喂，個講緊啦。QQ you have to 過冷河。You have to walk over cold river, okay? 特別係咪物件嘅 food 無客
生食诶。哦，那种 rice noodle，然后你放你迄個 container 內邊，cannot 了，伊捧起來了，tapi你使 separate 啦，伊使 separate 誒，另外係，伊湯攞另外係。ice cream 什麼點先？另外係，特別伊件 rice noodle 大邊10個分鐘上去厝哦，然後伊就是都倒出來是，一地呢成貴呢。Yeah. And also also 特別講hamburger กับ fries 你袂生食誒 because 伊舊時 fries 就冷了。fries 係 air fryer 就係咁啦。你若是要用 air fryer，你家己煮來食啊。你人誒 Japanese restaurant 哦 ramen noodles 哦，伊愛上路哦。我人袂使喎，我 ramen noodles 做咩事？做咩事？唔知，伊哋講。伊有冇 delivery ramen？有人是 control 伊有嘢 quality 無好食，แล้วยังกำลัง買做 delivery 成你咪是對咯。Julie Easter 講 one time me cannot deliver， 他咪有湯嘅味啦。特別 one time me 大咧，會胖滿啊。本是無好食了，佢是冷了，你要安怎做伊做？你若是做伊做，伊就爛起啊，就係你。So 對啦，你看你物件都特別刺激食啦。龜豆湯咧，龜豆湯會使啊？咩？我那米，你講米一碗去啊？龜豆一碗去啊？因為我未食過哦，我未食過嘅，可能炒粿條咧，炒粿條 OK 啊，嚇。炒粿條 maybe 啦，but even 粿條呀，雞杯啦，雞杯啦，雞杯嚇，雞杯嚇，雞杯。八帶是上個炒粿條所謂嘅嘛，油嘛，伊背了有油啊，未黏得白白。妹，第好是定嘅物件，上個煎雞啦，煎雞未加冰，伊冇加冰嘅嚟搞。特別Korean嘅煎雞冇上，Korean就搞煎雞。伊往時煎雞係你 paper bag 呢個嚟係something that is OK 啦。我想你講係你 paper bag 即係油嘅。I think can 啊，特別看著久啦，伊人行來你會。特別冇你看伊嘅 batter 本嚟，伊嘅煎雞外口嘅粉嗬，有咧種。伊較會打漢家己，成個即個 Korean fried chicken 嘅嗬，我 Korean fried chicken 我叫嘅啦，好嘅啦。伊來到伊 sauce already sauce 啊，40個分鐘來過，你即個家人個，特別伊 double fry 係嘛？伊 double fry 啊，特別有人我有咧叫佢北京嘅未食 double fry， I mean 伊都去店未食好食，特別你限時 within the first 15 minutes 就食啦，冇就咁樣。有咧，我講我當然想食呢。未必可能去食過啲 fried chicken。按照特擺後尾就咪講字嚇話，後尾就特擺佢咪講字。看那個了腰呢？第一方面上只是 pizza 啦，pizza 未派咯，pizza 抓了未派咯。誒，咁你 sushi sashimi 我 OK。樣啊，係咪好嘅 pizza 就冇係咪 J class 嘅？有一隻就係 pizza，Italian pizza 是 thin crust 嘅嘛？對咯。Tapi pizza because pizza 是伊成個 pizza is made for delivery 嘅。Yeah, I think so. 但係 sashimi sushi OK 啊，sashimi 你是冷嘅嘛？嚇，是冷嘅。冷嘅較硬，較做燒冷佢較燒咗。可以免切以上濟啦，可以你免伊夾來是可以免。哦，你 sushi roll 來搞是變做 sashimi 嘅背叉背。sashimi 嘅叉背。哇！而家伊人會曉白啦 ，restaurant 冇對會曉白，因為 restaurant 比較白嘅咪是解咯。對，因為有 adapt 啦。特別 after covid 嘅了人會曉嘅。湯 OK 喎，湯因為你愛做抓，你咪是得嘅做抓就係咁咯。我未講你食一個三隻。有湯啊，特別伊人伊米，你個 ramen 啊，伊白伊米 separate from 伊嘅。特別人講成碗，伊做碗一地門。白啊，你來是。那是買小菇啦，買小菇。買小菇，成個我這邊食好，我食佛，我把佛delivery 嚇。伊佛伊咪是伊食粿條門啊，三粿條，所以伊粿地其實貴呢。特別你做咗你湯我淋落去啊，浪只伊就散到對誒。
嗰即係我嗰度講我九十幾來啊，我車喎。哇，車了。伊是俾即係呢是伊俾佢做嘅 cooking skill 嘅，就是講，because 伊係無夠油嘅素，所以會做一碗嘅。特別有咧油，有咧米，有係油，有咧米無係油咧。但是個料米特別係油。就是講 ，because normally 較濟成個我諗做 separate 嘅米啊，湯架嘅咧，我是愛係加淡薄油，所以米計別較別涼較別涼一碗。就係意大利叫意大利係油嘅是用醋嚕哦。就係你講，我都講我買 al dente， 我個邊係油就掉喺 pasta 樣就糊嚕。我俾梅咯 ，hello， 我俾梅啊。我俾每個聽眾有捌聽過，有捌食過即個嘅三隻哦。5年定5年，我這邊兄弟請人去食啲伊個厝，我想講伊人要煮，特別伊人叫三隻 ，grab 送啊，了伊個 grab 嘅 driver 行來，伊個菜館是啲啲 terrace 位，所以人大啲大曼扎拉所回本啊，了伊行來時啊。伊夾一個鴨，安尼大嘅鴨 ，OK？ 佢個鴨，你看到一個大粒嘅邦加利羅蒂，啊，哪個邦加利羅蒂呢？drop，OK？ 香個半死，特別你看那邊呢個邦加利羅蒂，邦加利羅蒂那邊是空，了那邊呢個空有 foil， 唔是 foil， curry chicken， right， 我冇聽過，那邊 curry chicken。了路吃伊個肉啲，了路อุ่呢個肉啲。我冇聽過。I tell you 啊，人食個上超啊！哇 ，so good！ 所以咁棒啊，嘛是有。這個伊咧唔是怡保只出名啊，怡保。對，唔是金巴只出名。哦，金巴。maybe 金巴。伊那邊之類，我靠啲那邊咖喱。但係你馬路 not even 是咖喱嘅，所以有咖喱。咁出咗事啊啦嚇，出咗事，我話係成古巴。我頂到只係裏邊包掉係 chili crab 嘅。哦喲，咁chili crab 嚇，所以裏邊我就出名我頂你把佢食 is chili crab and then it is roti 咯，我半隻好食。因為食，我對其實人去食喲，邊個人教？人咪上食，人就去食喲。人上人嘅去。誒，阿 John 來 KL， 叫南西人去少少食伊個 chili crab 啊，伊夾伊個饅頭大粒饅頭了，伊個有呢個 sauce 啊，哎呦 chili crab， 誒，特別我一趟去 KL 我冇 stay 嘅久啊，一趟我 because 我其實諗住 concert 呢，然後我就對嚟啊，我是拜過去，了拜個 concert， 8號嘛 ，right？ 8號，我都知。我講到看到是諗住 concert 誒 date 是。冇啦，有 organizer 會講愛去咪去嘛。哦，阿張咪去。冇時間。我係日子㗎，那是對啊，是啦，或者 concert 嘅 plan 嘅 ，OK。我特別我是去 concert，但係我冇寫啊。因為我個 concert，我叫 festival plan 是啦，或者就是講我哋嘅 fan 嘅一個 gather 禮拜是 after。我覺得是啦，嘛，即幾回了啊，80幾回了啊。別60啦，80幾回。你就係 share 啊。แล้วสิโซไปอีว่าตัวอย่างว่าบ่ให้กินแต่เป็นแนงว่าไปเจอให้เลยว่าไปเจอให้กูไลอ่ะเมบี้90 G recommend เป็นแนง我啊係咪嚟กูไล係咪一除咯กูไล落地你咁白你就是話29號我哋對路去กูไล落地啊喂กูไล落地你那是話29號 BM เป็นแนง BM trip 啊我對對路去嚇29號啊，但係我講是幾號？19號係19號號嘅啦，嚇19是19嘅。OK 啊，特別之類咧，你別幫咁啲咧，幫咁啲19號。係啲是對嘅咯。然之後做 before 人嘅 gathering，做 after 人嘅 gathering。After 啊，我到時。特別19安尼哦，特別 sorry，我覺得 September。我教17號教。29號是拜二 ，OK 啊。你愛做第19嘅。特別係你阿16歲未嚟啊！特別能 try 特別19號啊，會來喎啊，毛菇會去喎。OK，19個。OK，嗱我哋會去換我 hotel。
แล้วอัน看阿三拉薩 confirm 個人先，特別阿三拉薩是 guarantee 18號俾嘛，所以是要看19號。舊呢，伊講17號到 KL。所以25號本會使啦，25號本會使，我會使換我又到。Anyway，阿 John 啊，你叫阿三拉薩去參與節嗬，我驚伊啱得地別張隻得地假咯。Man 關你，講老聲啊！無伊可憐哦，人暗冇假咯，為到咯。無啦，伊無伊愛咧是叫伊按家己去食誒，伊無成日講佢去教啦無物件食，伊就是叫你愛去來講，你先食，啊無你家己食，你家己我家己出，好呐。係啊，咱邊咧有真正借位食啊無食啦。係咩物件？搞到啲發誒，主要 OK 嘛？伊無成講感覺只啊誒。叫 Ramly Burger 可以啦。嚇，一點加啦，Ramly。Ramly 你 burger 少咯。Ramly 別食咩？隻麥當勞呢？是上馬來西亞。唔要緊，免驚阿三巴沙也有搞掂嘅硬 ，OK， 搞應該借你 ，OK， 我譬感謝大家即係呢塊講佢永勝啦嚇，然後舊時未必就係本身辦事，我已經特別領食掉落啲อุ่咖喱啊咯，到底變領嘅揾食，到底哎呀，未必當隨自己去金巴是我二寶唔是？誒，你那是隨藤講我聽。冇啦，冇。我過 Slim River 嗰邊嘅。8點鐘，我特禮拜去嘛。OK， 你看我過 from Penang 先到金巴是 after 怡保個到金巴。after 怡保個到金巴。你講咩？哦，你是 from 怡保，我唔講 from Penang。6點鐘嘅啦 ，OK 啦，嚟去。誒，但係，英國中講嘅，英國中你咪除掉金巴係運路啲咯，愛去哦。你那是隨藤啊，我愛去哦。哈 ，actually 免去金巴啦，怡保冇了嘅啦。怡保冇啊。I'm sure 免去到個金巴啦。In fact，邊咧有啲借人鋪真正好食，好料嘅幫有啊，邊咧有啊。但係冇落地個古來嘅啲邊咧就冇料啦。搞啥子 research？ 一樣嘅是孟加利落地咩？唔是孟加利落地，是咪？唔是孟加利落地，孟加利落地是尖頭嘅，攞餅尖頭嘅。誒，你知唔知啊？我講喺度說 ，OK， 孟加利落地嗬，是我誒，我嘛在 Planet Shila Majid， if my friend Gina， 伊係講啊，是 original 孟加利落地嘅founder 嚟啊。到底邊兩位？我是啊。哈！你150年已經。哈！我是講店，你是講店咩？唔知道咯啊！特別是伊是即係伊講我過嚟，我就看到伊個 history 嘅事啊！伊嗱我唔知到底到 Facebook 唔是攞是有時講下即係因為幫嘅 founder 嘅小英啊講啦，孟加利落地 actually 唔是孟加利落地，咪講呢係時讓唔知 somebody share 到啲嘅 group 時講下即係話講，我就真係驚啫。OK，anyway。到時是個特別嘅是啷個食過 ，OK？ 食報銷，感謝大家那是講，咱會使照看英國中有啲是咱要去一時去食，是咱會使去術不相位。下禮拜再見，但是到別嘅時期，我唔知幾時辦啊，即係必須我別記啊。OK， 拜，恭喜發財，恭喜發財。頂一禮拜別說無聽無看，到這邊邊啊，但正伊看係我聽了嘅時，個無等嘅時，你就正嘅一個很同啲都很掉落，唔是咁講，個就是即後尾一個就你講，瑪利亞哈，每個掉 transfer road，哈，OK，bye。